이 티밥 퇴적암 모형이 이렇게 완성이 되었습니다. 자, 아직 조금 끈적거리기는 한데요. 먼저 퇴적암이라고 생각을 하고 이 알갱이 간의 간격이 원래 티밥보다 굉장히 빽빽해졌어요. 공간이 줄어들었고 또한 이 끈적이는 조천 덕분에 이렇게 모양을 가지게 되었습니다. 자, 이렇게 우리가 퇴적암을 만들어 보았는데 두 가지가 중요했어요. 첫 번째로 퇴적물이 쌓이고 눌리는 힘이 있었죠. 그리고 누르는 힘에 더해서 조청이라는 알갱이 사이를 붙여주는 역할을 하는 물질들로 채워졌습니다. 퇴적암이 만들어지는 것에서 꼭 두 가지를 기억해 주세요.